హైదరాబాద్ లో శ్రీ నందమూరి బాలకృష్ణ గారి లెజెండరీ లాంచ్ తో సంచలనం సృష్టించింది వారాహి సిల్క్స్. ఇప్పుడు ఆంధ్రప్రదేశ్ లో 30,000 స్క్వేర్ ఫీట్ మహా ఫ్లాగ్షిప్ స్టోర్ తో వారాహి సిల్క్స్ పేరు మారుమ్రోగుతోంది. డిసెంబర్ 4న తేజ సజ్జా అండ్ మీనాక్షి చౌదరి గారిచే ఎంతో గొప్పగా ప్రారంభమైంది వారాహి సిల్క్స్ మన విజయవాడలో. వారాహి సిల్క్స్ లో 599 రూపీస్ నుంచి 9,99,999 రూపీస్ వరకు శారీస్ లభిస్తున్నాయి. ఇక్కడ 30,000కు పైగా పట్టు మరియు ఫ్యాన్సీ శారీస్. ఎన్నడూ చూడని వైవిధ్యం, ఎక్కడా లేని వైభవం. ఆన్ హ్యూజ్ పబ్లిక్ డిమాండ్ గోల్డ్ అండ్ సిల్వర్ కాయిన్స్ దక్కించుకునే అవకాశం వారాహి సిల్క్స్ వాళ్ళు డిసెంబర్ 25th వరకు ఎక్స్టెండ్ చేశారు. హరియప్ గైస్, పట్టు కథలు, రంగుల రాయల్టీ, డిజైన్ల దివ్యం ఇవన్నీ ఒక్కచోట కలిస్తే మన వారాహి. ఆంధ్రప్రదేశ్ శారీ షాపింగ్ స్టాండర్డ్స్ కి మన వారాహి సిల్క్స్ ఒక కొత్త నిదర్శనం.